กะโหลก ดังปก ปก ปก ก่อนบ่าอย่างนั้น ก็ตุ๊เจ้ามาบิณฑบาตเมื่อเจ๊า หัวหน้ามื้อ อันนี้เปิ้นเอามื้อกั๋น เปลี่ยนกั๋น ตุ๊เจ้าจะไปหนนี้ 10 หลังคาเฮือน หัวหน้ามื้อก็จะตี๋กะโหลก ปก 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 จะฮู้เรื่องกั๋นแล้ว แล้วส่วนมากไม้ตี้เปิ้นเอาแป๋งกะโหลกนั้น จะเป๋นไม้ซาง เพราะมันใหญ่ เอาไม้ตี้แก่ๆ หน้อย เอามาแป๋งกะโหลก ในสมัยโบร่ำโบราณ ผู้ใดแป๋งจ้างเปิ้นจะแป๋ง เอาน้ำเข้าใส่ เจาะเตื้อน้อยเตื้อน้อย ตี๋กอย ถ้ามันดังดีก็ใจ๊ได้ละ ตี้ตุ๊ลุงว่าตะกี้ เปิ้นโทรศัพท์มาว่ากะโหลกไม้หนุ่ม คือหมายความว่ากะโหลกนี้เป๋นเครื่องป่าวเตื๋อนหื้อคนได้ฮู้ มีเสียงดัง บ่มีเครื่องกระจายเสียงเตื้อบ่าเดี่ยว บ่